साड़ी वाले गजरा वाले, साड़ी वाले गजरा वाले, साड़ी वाले हरी गजरा ताना साड़ी तरंकुले माता का। హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో వీడియో ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. సూపర్ అంటే సూపర్గా ఉంది ఫ్రెండ్స్, ఖచ్చితంగా లైక్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. సో చివరి వరకు కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి ఫ్రెండ్స్. కంటిన్యూ ప్రాసెస్ ఉంటుంది, ఇలాగే మొత్తం 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో సింపుల్ ఉంటుంది, వీడియో కంప్లీట్ అయ్యే వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఈజీగా వీడియో అయిపోతుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, సో సెకండ్ ఫోటో ఉందిగా, సెకండ్ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ దాని తర్వాత వచ్చి ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ వేసి మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్ పేస్ట్. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది, సేమ్ ఇలాగే కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు ఇలాగే మొత్తానికి యాడ్ చేసుకోవాలి. చివరి వరకు సేమ్ ఉంటుంది, కన్ఫ్యూజన్ ఏముండదు. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసి 2 ఫొటోస్. కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫొటోస్ వరకు యాడ్ చేసుకోవాలి. సో 18 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది, ఇలాగే యాడ్ చేసుకోవాలి. సో సింపుల్గా వీడియోని క్రియేట్ చేయొచ్చు. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్, ఇలాగే కంటిన్యూగా 2 ఫొటోస్ యాడ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది, మొత్తానికి కంటిన్యూగా యాడ్ చేసుకోండి. కలర్ గ్రేడింగ్తో ఉంటుంది, ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. సో లాస్ట్ ఇక్కడ 18 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.